Good morning, children. How are you all? I hope all of you doing well. Stay home, stay safe. So yesterday we are discussing last class AKLMA qualities and glossary. Right? So glossary means last class we have seen glossary. Glossary means meanings. Arthalu cheptunna. And alage AKLMA qualities kuda complete chestunna. Kada. Mari today class lo em telusukundam antu chudandi. Sorry. सो टुडे क्लास मन को ऐड ईआर आर ओआर मिसिंग लेटर्स अटे ईआर अटे ए वर्ड की ईआर कलपाली एट वर्ड को ओआर कलपाली सो टुडे इधे ने अंड अलागे इंके ने लास्ट क्लास पॉलिसी ने कदा मरी अलागे सो टुडे क्लास वी आर डिस्कसिंग इन गुड स्टूडेंट क्वालिटीज वी आर डिस्कस गुड स्टूडेंट क्वालिटीज गुड स्टूडेंट एला उंटाडु अभी क्लास मैं ओके ना सो नाउ लेट्स स्टार्ट द क्लास ओके वेरी गुड चूँ सी ऐड ओआर आर ईआर फिल इन द मिसिंग लेटर्स इक्कड़ मिसिंग लेटर लो ईआर कानी ओआर कानी पेट्टी रायाल अंटे करेक्ट स्पेलिंग पेट्टी रायाल मनम इक्कड ऐड चेयाल करेक्ट गा ओके ना मरि चेद्दाम ओकसारि ओके लुक Emperor. What is this? Emperor. E M P E R. E R or chapan? Very good. O R. Emperor spelling. E M P E R. O R. Emperor. Then next. Doctor. D O C T. O R. Doctor. Very good. Next. Motor. M O T O R motor next mirror M I R R O R mirror next actor A C T O R actor next razor R A Z O R razor next sailor S A I L O R sailor next tailor T A I L O R tailor so once again emperor E M P E R O R emperor doctor D O C T O R doctor motor M O T O R motor mirror m I r r o r mirror actor a c t o r actor razor r a z o r razor sailor s a I l o r sailor tailor t a I l o r tailor okay next one winter W I N T E R O R O R kada no very good wrong o r em betali sapadi winter spelling W I N T E R very good winter next farmer F A R M E R farmer next ruler R U L E R ruler next stranger S T R A N G E R stranger next spider S P I D E R spider next steamer S T E A M E R steamer next danger d a n g e r danger next winner w I n n e r winner so once again winter w I n t e r winter farmer f a r m e r farmer ruler r u l e r ruler stranger S T R A N G E R stranger
स्पाइडर एस पी आई डी ई आर स्पाइडर, स्टीमर एस टी ई एम ई आर स्टीमर, डेंजर डी ए एन जी ई आर डेंजर, विनर डब्ल्यू आई एन एन ई आर विनर ना। मरी मन को लास्ट ईयर गुरुकुल एग्जाम बिट स्पेलिंग्स मिसिंग लेटर्स एंपर सो इवन मन को स्पेल टू वर्ड्स अटे स्पेलिंग एग्जाम मिसिंग लेटर्स कू उ सो इवन नोट्स नोट्सकोनी ओके ना इंपॉर्टेंट इवन मन स्पेलिंग्स एग्जाम स्पेलिंग मिसिंग लेटर्स कवच्छा इवन चुपा लास्ट ईयर एग्जाम बिट एंपर एंपर वो स्पेलिंग सो विधा ने नेक्स्ट टॉपिक द गुड शो एंड क्वालिटी कदा सो अभी मैं इनकंदा गुड शो एंड क्वालिटी स्टूडेंट क्वालिटी मन को गुड स्टूडेंट क्वालिटी क्वालिटी रास्कव्यज गुड स्टूडेंट आलरे ऐज अ गुड स्टूडेंट कदा सो मैं एकलव्य क्वालिटी रास्कुँ चाल मंदिर एकलव्य क्वालिटी गुड स्टूडेंट क्वालिटी रास्को चाल दूर इपड़कना ऐज ए गुड स्टूडेंट एकलव्य ऐज अ गुड स्टूडेंट बट क्वालिटी रायम वाले मन चूसी रास अंटे मन ओन ने आये मन रास्ता कदा ओके मन ओन ने ओके सो काबी कोई गुड स्टूडेंट अटे गुड क्वालिटी अंतर उ क्वालिटी अभी तेजक अभी तेजक गुड स्टूडेंट कादो नीके ఓకేనా ఇవి నేర్చుకోవడం ఓకేనా ఫస్ట్ చూద్దాం మరి ఒక గుడ్ స్టూడెంట్ అంటే ఫస్ట్ ఉండాల్సిన క్వాలిటీ ఏంటి ఒక గుడ్ స్టూడెంట్ కు ఫస్ట్ ఉండాల్సిన క్వాలిటీ ఏంటో తెలుసా డిసిప్లిన్ ఏముండాలి డిసిప్లిన్ ఉండాలి డిసిప్లిన్ డిసిప్లిన్ మీన్స్ క్రమశిక్షణ విద్యార్థి క్రమశిక్షణ అనేది ఇంపార్టెంట్ ఏంటి క్రమశిక్షణ అంటే మనం చాలా మంది పిల్లలు ఉంటారు స్కూళ్ళలో ఉదాహరణ చెప్పాలంటే టీచర్ ఉంటే ఒకలాగా ఉంటారు టీచర్ లేకుంటే ఒకలాగా ఉంటారు రైట్ చెప్పి కరెక్టే కదా టీచర్ ఉంటే ఒకలాగా ఉంటారు టీచర్ లేకుంటే ఒకలాగా ఉంటారు అది క్రమశిక్షణ కాదు అది డిసిప్లిన్ కాదు అది టీచర్ ఉన్నా టీచర్ లేకున్నా ఒకటేలాగా ఉండాలి డిసిప్లిన్ గా ఉండాలి తెలివి గల వాళ్ళు ఎక్కువ మాట్లాడరు తెలుసా మీకు అందరికీ ఎవరైతే ఎక్కువ మాట్లాడరో వాళ్ళకి తెలివి ఎక్కువ ఉంటుంది ఎందుకో తెలుసా ఎక్కువ మాట్లాడడం వల్ల మన బ్రెయిన్ లో స్పేస్ అనేది అన్ని వేస్ట్ మోడల్కి వెళ్ళిపోతుంటాయి మొత్తం వేస్ట్ వర్డ్స్ అన్ని కూడా మైండ్ లో ఉంటాయి మనకు కావాల్సిన వర్డ్స్ మైండ్ లో ఉండవు సో కాబట్టి తెలివి ఉన్న వాళ్ళు ఎక్కువ మాట్లాడరు అంటే వాళ్ళ డిసిప్లిన్ ఎక్కువ ఉంటుంది సో కాబట్టి మీకు కూడా డిసిప్లిన్ అనేది ఇంపార్టెంట్ చాలా ఇంపార్టెంట్ ఫస్ట్ అండ్ సెకండ్ వన్ చూడండి పంక్చువాలిటీ ఉండాలి పంక్చువాలిటీ సమయపాలన టైం మెయింటెనెన్స్ ఉండాలి అంటే ఇచ్చిన హోంవర్క్ కానీ ఏదైనా కావచ్చు ఇచ్చిన టైంలోనే పూర్తి చేయాలి ఇంకా ముందే పూర్తి చేయాలి కానీ తర్వాత పూర్తి చేయకూడదు ఉదాహరణ చెప్పాలంటే రన్నింగ్ రేస్ మన స్కూల్లో గేమ్స్ పెడుతుంటాం రన్నింగ్ రేస్ నీకన్నా 10 సెకండ్ ముందర ఉన్నా వాడు ఫస్ట్ వస్తాడు కానీ నువ్వు ఫస్ట్ రావు ఎందుకో తెలుసా వాడు నీకన్నా 10 సెకండ్లు ముందు ఉన్నాడు అంటే పంక్చువాలిటీ వాడికి ఉంది అక్కడ కాబట్టి వాడు విన్నర్ అయ్యాడు నువ్వు లూజర్ అయ్యావు కదా అర్థమవుతుంది కదా అంటే వాడికన్నా ఒక నిమిషం కానీ 10 సెకండ్లు కనుకంటే కొంత సమయం ముందు ఉండాలి కానీ మనము వెనక ఉండకూడదు అలాగే హోంవర్క్ కూడా అలాగే చేస్తాం ఈ రోజు హోంవర్క్ చేయండి అంటే ఈ రోజు హోంవర్క్ రేప్ చేయడం కానీ ఈ రోజు చేయగానే లేట్ చేస్తూ ఉంటాం అలా లేట్ చేయకూడదు గుడ్ స్టూడెంట్ అనేవాడు అర్థమవుతుందా గుడ్ స్టూడెంట్ అనేవాడు పంక్చువాలిటీ మెయింటెనెన్స్ చేయాలి టైం మెయింటెనెన్స్ అనేది ఖచ్చితంగా
చేయాలి ఓకేనా నెక్స్ట్ వన్ థర్డ్ వన్ ఏంటంటే సెల్ఫ్ కాన్ఫిడెన్స్ ఉండాలి బాగుంటుంది సెల్ఫ్ కాన్ఫిడెన్స్ సెల్ఫ్ కాన్ఫిడెన్స్ ఆత్మవిశ్వాసము అంటే మన మీద మనకు నమ్మకం ఉండడం మన మీద మనకు నమ్మకం కాన్ఫిడెన్స్ అంటే నమ్మకం సెల్ఫ్ అంటే ఆత్మటం అంటే ఆత్మవిశ్వాసము మన మీద మనకు నమ్మకం ఉండడం అంటే నేను దేనన్నా సాధించగలను నమ్మకం నీకు ఉండాలి అది ఎలాంటి పైన సరే నేను ఖచ్చితంగా చేయగలను సాధించగలను నమ్మకము నీకు ఉండాలి అర్థమవుతుందా ఫర్ ఎగ్జాంపుల్ టీచర్ పెద్ద క్వశ్చన్ ఇచ్చినప్పుడు నేర్చుకురమ్మండి అని ఆన్సర్స్ నేర్చుకురండి అని మనం భయపడుతుంటాం ఆ భయం వదిలేసేయండి ఆ భయం వదిలేసి నాకు వచ్చు ఎందుకు రాదు అనుకోండి నమ్మకం పెట్టుకుని ఏమీ నీకు సో ఖచ్చితంగా వస్తుంది అనమాట ఆ క్వశ్చన్ కూడా అంటే సెల్ఫ్ కాన్ఫిడెన్స్ అనేది ముఖ్యం గుర్తుపెట్టండి ఓకేనా అండ్ నెక్స్ట్ వన్ ఫోర్త్ వచ్చేసి ఇంకేంటంటే రెస్పాన్సిబుల్ రెస్పాన్సిబుల్ బాధ్యత ఉండాలి రెస్పాన్సిబుల్ మీన్స్ బాధ్యత చూడండి ఇప్పుడు బాధ్యత అనేది అందరికీ ఉంది మాకు బాధ్యత ఉంది మాది ఏం బాధ్యత అంటే విద్యార్థులకు విద్యా బుద్ధులు నేర్పడం మంచి విద్యా బుద్ధులు అది ఎవరి బాధ్యత మా టీచర్స్ బాధ్యత అంటే మా బాధ్యత కరెక్ట్ గా చెప్తున్నాం చేస్తున్నాం అన్నమాట మా బాధ్యత అలాగే నీకు బాధ్యత ఉంది మీ మీద మేము కూడా పెట్టాం బాధ్యత ఏం బాధ్యత చెప్పినవి మంచిగా విని బాగా నేర్చుకోవడం అలాగే తల్లిదండ్రులు మీ మీద బాధ్యత పెట్టారు ఎందుకంటే వాళ్ళు కష్టపడి చెవడొడిచి పనిచేస్తున్నారు మా పిల్లలు అలా కావడని చెప్పి నేను బాధ్యత పెట్టాను చదువుకోమని మరి అలా బాధ్యతగా ఉండాలి చదువుకోవాలి ఇంకా అర్థమవుతుంది అంటే ఈ రెస్పాన్సిబుల్ గా ఉండడం వల్ల ఏమవుతుందంటే నీ యొక్క బాధ్యత నీకు తెలుస్తుంది అనమాట ఈ బాధ నీకు రెస్పాన్సిబిలిటీ నీకు ఉంటే నువ్వు ఎవరిని కూడా బాధ పెట్టలేవు అర్థమవుతుందా అంటే నువ్వు నేర్చుకోవాల్సిన బాధ్యత నీది చెప్పాల్సిన బాధ్యత మాది చదివించాల్సిన బాధ్యత మీ తల్లిదండ్రులది కదా వాళ్ళు ఫీజు కట్టిన చదివిస్తున్నారు అంటే వాళ్ళ బాధ్యత కరెక్ట్ గా చేస్తున్నారు మేమేం చేస్తున్నాము మీకు ఎట్లా నేర్పాలా నేర్పుతూ ఉన్నాం మా బాధ్యత మేము కూడా చేస్తున్నాం మీరు కూడా ఏం చేయాలి మీ బాధ్యత మీరు సక్రమంగా నిర్వర్తించాలి కరెక్ట్ వేలో పోవాలి చెప్పిన మాట వినాలి అప్పుడే నువ్వు బాధ్యతగా ఉన్నట్టు అర్థం ఓకేనా ఇవన్నీ కూడా నీకు గుర్తుండ అనమాట గుర్తుండ క్వాలిటీస్ ఇవన్నీ కూడా ఇవన్నీ మీకు ఉండాలి మీరు ఉండే గుర్తుండ అనమాట ఓకేనా నెక్స్ట్ వన్ ఫిఫ్త్ వన్ ఏంటంటే హార్డ్ వర్క్ హార్డ్ వర్క్ కష్టపడే తత్వం ఉండాలి ఏ పని ఇచ్చినా సరే కష్టపడే తత్వం ఉండాలి అంటే కష్టపడి సాధించాలి నువ్వు వదిలేయకూడదు రాష్ట్రం ఉదాహరణ ఏకలవ్య లెసన్ తీసుకున్నాం ఏకలవ్య వదిలేశాడా గురువు నేర్పడంటే లేదు కష్టపడి నేర్చుకున్నాడు అనమాట సో ఆ విధంగా కూడా మీరు ఏం చేయాలి కష్టపడి పనిచేయాలి ఏదైనా కష్టపడాలి కష్టపడితే విజయం అనేది సాధించవచ్చు ఉదాహరణకి ఏకలవ్య అని చెప్తున్నాం కదా ఆల్రెడీ ఆ విధంగా నెక్స్ట్ వన్ ఏంటంటే హెల్పింగ్ నేచర్ ఉండాలి హెల్పింగ్ నేచర్ సహాయం చేసే గుణం ఉండాలి విద్యార్థికి సహాయం చేసే గుణం అనేది ఉండాలి అంటే 10 మందికి సహాయం చేయాలి నువ్వు 10 మందికి నువ్వు ఎప్పుడైతే సహాయం చేస్తావో అంటే ఎలా మనము ఏమంటామంటే ఫర్ ఎగ్జాంపుల్ చెప్పాలంటే ఎటువంటి ఆశ లేకుండగా అంటే ఎటువంటిది ఆశించకుండా మిత్రుల నుంచి నువ్వు సహాయం చేస్తావో అప్పుడు నీకు నువ్వు గుర్తుగా మారుతావు అంటే సహాయం చేసే గుణం ఉండాలి ప్రతి వ్యక్తి 10 మందికి సహాయం చేయాలి అర్థమవుతుందా ఉదాహరణకు బెగ్గర ఉంటాడు గుడి ముందు వాడికి వెయ్యమన్నమాట ఉన్నాగా నువ్వు వెయ్యకూడదు కొంతమంది వెయ్యాలి కదా అలాంటి వాళ్ళు కాదు ఇప్పుడు గుర్తుపెట్టుకోండి ఎవరైనా అమ్మాయి వచ్చినప్పుడు నీ దగ్గర ఏముంటుంది వెయ్యండి తప్పు నీ దగ్గర ఏముంటుంది వేయచ్చు మీరు అతి సహాయం చేసే గుణం అంటే అదవుతుందో అందులో సహాయం చేయడం వల్ల ఏమవుతుంది వాడు బతుకుతాడు అక్కడ వాడు వాడు జీవిస్తాడు మీలాగా సో కాబట్టి హెల్పింగ్ నేచర్ అనేది కూడా విద్యార్థికి ముఖ్యం ఓకేనా అండ్ నెక్స్ట్ వన్ చూడండి ఇంకేముంటాయండి ఇక్కడ హెల్పింగ్ నేచర్ అయిపోయింది హార్డ్ వర్క్ రెస్పాన్సిబుల్ సెల్ఫ్ కాన్ఫిడెన్స్ అండ్ పంక్చువాలిటీ అయిపోయింది డిసిప్లిన్ అయిపోయింది కదా ఇక్కడ ఇంకోటి ఉంటుంది మనం అంటే మనం అన్ని చెప్పుకోము కేవలం కొన్ని మాత్రమే చెప్పుకుంటాం ఇంకోటి ఏంటంటే లాస్ట్ వన్ హానెస్ట్ ఉండాలి ఇంకా చాలా ఉంటాయి ఇవే కాదు హానెస్ట్ హానెస్ట్ అంటే నిజాయితీ నిజాయితీగా ఉండాలి విద్యార్థి ఉదాహరణకు కొంతమంది స్కూల్కి లేట్గా వస్తూ ఉంటారు
కొంతమంది ఎలా ఎందుకు లేట్ వస్తారు, కొంతమంది పనుల నుండి కొంత లేట్ రావచ్చు, అది తప్పు కాదు. స్కూల్కి రావస్తా లేట్ తప్పు కాదు అది. కానీ కొంతమంది లేట్గా వస్తారు కానీ వాళ్ళు రీజన్ అడిగితే అబద్ధాలు చెప్తూ ఉంటారు రీజన్. ఎందుకంటే వాళ్ళు లేచేది 8 అనుకోండి ఫర్ ఎగ్జాంపుల్, వాడు 8 లేచి పై బద్ధకం కదా, లేజీగా ఉంటాడు. 8 లేచి వచ్చి ఎందుకు లేట్ అయింది అంటే అప్ప అని చెప్పి చెప్తూ ఉంటారు స్కూల్లో రీజన్స్. అది కరెక్ట్ కాదు, తప్పది. ఉన్నది ఉన్నట్టు చెప్పాలన్నమాట టీచర్కి, సార్ ఇట్లా పని ఉండే సార్ లేట్ అయ్యింది. అంటే నిజాయితీగా ఉండడం వల్ల వాడు స్టూడెంట్గా మారిపోతాడు. అలాగే ఇంకొక రోడ్డు మీద ఒక వ్యక్తి ముసలాయన పోతూ ఉంటే ఒక 10 రూపాయలు కింద పడింటు, కొంతమంది ఏం చేస్తారు తీసుకొని పాకెట్లో పెట్టుకుంటారు వాడు పాకెట్, ఇంకొంతమంది పిలిచి ఇస్తారు కదా. ఎప్పటికైనా పిలిచి వాళ్ళు నీది కానిది ఏది నువ్వు తీసుకోకూడదు, గుర్తుపెట్టుకోండి. మనది కానిది ఏది మనం తీసుకోకూడదు. అర్థమవుతుంది కదా? నీకు ఎవరిదైనా అది సరే పడిపోయింది ఎవరో తెలియకుంటే అప్పుడు నువ్వేం చేయాలి? మనకి ఎవరో కనిపిస్తుంటారు ముసలి వాళ్ళు, బెగ్గర్స్ కానీ ఎవరో కనిపిస్తుంటారు, వాళ్ళకి వేయండి అంతేకాని మనం వాడకపోకూడదు, తప్పదు. మనది కానీ మనకొద్దు, ఓకేనా? అంటే నిజాయితీగా బతకాలి. ఇవే కాదు ఇంకా చాలా ఉన్నాయి ఇలాంటి స్టూడెంట్ గుడ్ క్వాలిటీస్, కానీ ఇవే చెప్పడం కారణం ఏంటంటే ఇవి మనకు ఉండాల్సిన మొదటి ఫస్ట్ ప్రిఫరెన్స్. ఇవే ఏంటి, డిసిప్లిన్ ఉండాలి, పంక్చువాలిటీ ఉండాలి, సెల్ఫ్ కాన్ఫిడెన్స్ ఉండాలి, రెస్పాన్సిబుల్ ఉండాలి, హార్డ్ వర్క్ ఉండాలి, హెల్పింగ్ నేచర్ ఉండాలి, ఆనెస్ట్గా ఉండాలి. ఫస్ట్ ప్రిఫరెన్స్ ఇవి ఉంటే ఆటోమేటిక్ గుడ్ స్టూడెంట్ అయిపోతాం అన్నమాట, ఓకేనా? అందరిలాగా నేను మనం కూడా చెప్పొచ్చు, ఏంటి ఒక వర్డ్స్ స్పెల్లింగ్ చెప్పి వర్డ్ చెప్పేసి దాని మీద చెప్పేసి వెళ్ళిపోవచ్చు. కానీ ఎగ్జాంపుల్స్ సాధిస్తున్నట్టు రీజన్ ఏంటి, మన స్టూడెంట్స్ ఇలా కావాలి. అర్థమవుతుందా? ఇలా ఎలాగైతే చెప్పా ఇంతకుముందు ఎగ్జాంపుల్తో సార్ చెప్పానో, మీరు అలా కావాలి స్టూడెంట్స్ అందరూ కూడా. మీరు అలా అవుతేనే తల్లిదండ్రులను బాగా చూసుకోగలరు. ఇవన్నీ కూడా మనకు మంచి గుణాలు అన్నమాట, మంచి గుడ్ క్వాలిటీస్. ఇవన్నీ కూడా ఈ క్వాలిటీస్ ప్రతి స్టూడెంట్లో కూడా ఉండాలి. అర్థమవుతుంది కదా? సో ఇది మనకి ఈరోజు టాపిక్ అనమాట. ఏం చెప్పుకున్నాము, యాడ్ ERR OR చెప్పుకున్నాము, అండ్ అలాగే గుడ్ స్టూడెంట్ క్వాలిటీస్ కూడా చెప్పుకున్నాము. ఇవే కాదు, ఏకల క్వాలిటీస్ అన్ని కూడా గుడ్ స్టూడెంట్ క్వాలిటీస్. ఓకే, మన ఎగ్జామ్లో అవైనా రాయొచ్చు, ఇవన్నీ రాయొచ్చు, దాదాపుగా ఇవి రాయొచ్చు, ఇవి రాయొచ్చు, రెండు రాయొచ్చు. కానీ మనం ఎక్కువ ఇవి నేర్చుకోవాలి. ఇవి చెప్పడానికి కారణం ఏంటంటే మీ గురించి చెప్పడం మీ కారణం. నేను కూడా అది కూడా అవే రాసేసి ఇవే గుడ్ స్టూడెంట్ క్వాలిటీస్ అని చెప్పి వెళ్ళిపోవచ్చు నేను కూడా, కానీ మనకు అలా వద్దు. ఎందుకంటే మీకు ఫస్ట్ ఉండాలి, ఉంటే ఆటోమేటిక్గా మీరు మంచి భవిష్యత్తు ఉంటుంది మీకు అందరికీ, ఓకేనా? సో కాబట్టి ఇవన్నీ కూడా మీరు నేర్చుకోండి, ఓకేనా? సో మీకోసం కాసేపు ఇది ఇలాగే బోర్డు మీద ఉంటుంది, ఓకేనా? బాగా చూసుకోండి, ఓకేనా? అందరికి అర్థమైంది కదా? మరి ఇలా ఉంటారు కదా అందరు కృష్ణుడుగా, వెరీ గుడ్, ఇలాగే ఉండాలి, ఓకేనా? థ్యాంక్ యూ.